네, 김치냉장고의 용도 알려드리겠습니다. 김치냉장고 위칸은 소주 칸입니다. 소주가 이렇게 여유있게 들어있으면 이게 한 일주일 정도 숙성이 되면은 딱 김치 숙성되듯이 술맛이 좋아집니다. 그리고 밑에 칸은 맥주가 병부터 캔까지 항상 이게 빠지면 안 됩니다. 5캔 이하로 내려간다, 5병 이하로 내려간다 하면 빨리빨리 채워줘야 됩니다. 이렇게 맥주도 김치냉장고에 있으면은 일주일 정도 되면 숙성이 시작되면서 맛있어집니다.